ވަންގަވްއިން ހިދްމަތްތަކަށް އެދޭނީ ކިހިނެއް؟ ވަންގަވް މެދުވެރިކޮށް ހިދްމަތްތަކަށް އެދި ހުށަހެޅުމަށް one.gov.mvއަށް ޒިޔާރަތް ކޮށްލާނީ. އެޕްލައި ކުރަން އެދޭ ހިދުމަތުގެ ނަން އެނގޭނަމަ ހޯދާލާ. އެޕްލިކޭޝަން ފޯމް ފުރުމުގެ ކުރިން ސަރވިސް ގައިޑް ކިޔާލާ. މިތަނުން ސަރވިސް ގައިޑް ފެންނަން އިންނާނެ. ސަރވިސް ގައިޑުން ތިބޭފުޅުން އެޕްލިކޭޝަނެއް ހުށަހަޅަން ބޭނުންވާ ހުރިހާ މައުލޫމާތު ލިބެން ހުންނާނެ. އޭގެ ތެރެއިން ތައްޔާރުކުރަން ޖެހޭ ލިޔުންތަކާ، މިއަށް ޝަރުތު ހަމަވަނީ ކިހިނެއްތޯއާ، ޖުމްލަކޮށް އެޕްލިކޭޝަންގެ ހުރިހާ މައުލޫމާތު އެޕްލިކޭޝަނަށް އެދުމުގެ ކުރިން ބަލާލެވޭނެ. ހިދުމަތްތަކަށް އެޕްލައި ކުރުމަށްޓަކާ ވަންގަވް އެކައުންޓަށް ސައިން އިން ވެފާވާކަން ޔަގީންކޮށްލާ. އެޕްލައި ކުރަން ރެޑީވުމުން އެޕްލައި ނައުއަށް ކްލިކް ކޮށްލާ. ތި ފެންނަނީ ފިލް ކޮށްލާފައިން އެޕްލިކޭޝަން ފޯމް. ބައެއްފަހަރު އެޕްލިކޭޝަން ފޯމާއެކު ޑޮކިއުމެންޓް އެޓޭޗް ކުރަން ޖެހޭ. މިތަނުން ފެންނަން އިންނާނެ ކޮން ކޮން ޑޮކިއުމެންޓެއްތޯ އެޓޭޗް ކުރަން ޖެހެނީ. އެޓޭޗް ކުރަން ޖެހޭ ޑޮކިއުމެންޓް ޔަގީން ކުރުމަށްފަހު، އެޑް ފައިލްއަށް ކްލިކް ކޮށްލާ، އެޓޭޗް ކުރަން ޖެހޭ ލިޔެކިޔުންތައް އެޓޭޗް ކޮށްލާ، ނެކްސްޓަށް ކްލިކް ކޮށްލާ. ފޯމް ފުރިހަމަކޮށް ހުރިހާ ކަމެއް ނިމުމުން ގަރާރުގަ ސޮއިކޮށް، މި އެޕްލިކޭޝަންގަ ދީފާ މިވަނީ ތެދު މައުލޫމާތު ކަމާ، ދޮގު ނުވަތަ ތެދުނޫން މައުލޫމާތު ދިނުމުން އެޕްލިކޭޝަން ބާތިލްވެ، ގާނޫނީ ފިޔަވަޅު އެޅިދާނެކަން ގަބޫލުކޮށް، ސަބްމިޓް ބަޓަނަށް ކްލިކް ކޮށްލުމުން އެޕްލިކޭޝަން ސަބްމިޓް ކުރެވުނީ. އެޕްލިކޭޝަން ހުށަހެޅުމުން ހުށަހެޅިކަމުގެ ރެފަރެންސް ނަންބަރެއް ލިބޭނެ. މީނީ މިތަނުން ރެފަރެންސް ނަންބަރ ފެންނަން. އަދި މި އެޕްލިކޭޝަން މައި އެޕްލިކޭޝަންސް ޕޭޖުން ވެސް ފެންނަން އިންނާނެ. މި ރެފަރެންސް ނަންބަރ ބޭނުންކޮށްގެން އެޕްލިކޭޝަނާ ގުޅުންހުރި އެންމެ ފަހުގެ އަޕްޑޭޓްތައް ވަންގަވް ސަޕޯޓް މެދުވެރިކޮށް ވެސް ބަލާލެވޭނެ. ހިދުމަތް ނިމުމުން ހިދުމަތް ނިމުނުކަމުގެ ލިޔުން އީމެއިލްއަށް ލިބޭނެ. މިއީ ވަންގަވް ސަޕޯޓް ވީޑިއޯއެއް.